ও আব্দুল হক দা, ও আব্দুল হক দা। কিতা? কিতা কাম নি? আও, আও, জলদি আও, ইতাম জলদি আও। ইবা কান থাকিয়া কুনুবায় লাগাইছো গাই হয়নি? বাক্কা কয়দিন থাকি তুকাইয়ার আপনারে। হাছা নি? কই দেও কিতা? কিতা কাম? তুমার কুনুবায় কুনু কামো আছে না কিতা? অয়, আপনারে তুকাইয়ার, আমার ভাই এগুর লাগি এগু কইনা বেটি তুকাইয়া দেও না, কিছু সুন্দর অইতো, পরিবার ভালা অইতো। অইবো, অইবো। আমার তো কইনা সারা আছইন, ই সুন্দর কইনা বেটি দিমু। কিন্তু এক মাত নু, মাল কড়ি একটু বেশ দেওয়া লাগবো আর কি। আর ভাইও কিতা বুঝে সুন্দর সুন্দর আছে নি? অয়, পয়সা কড়ির লাগি অসুবিধা না, সুন্দর আছে, সব ঠিক আছে, ইতা পাইবায়। ইতা চিন্তা করো না, খালি কইনা বেটি এগু সুন্দর অইতো। ভালা পাইবায়। আমার গেছে আছইন, ই ভালা ভালা। তুমার কইনা বেটি আছইন। কিতা রে ওটে মাদা, কিতা খবর? হই, তুই কিতা কইলে? আচ্ছা রে, আমি তো নাই। ভুল অই গেছে রে, ভুল অই গেছে রে, আমি তুমার নাই। আমি নাই ইটা। ভুল অই গেছে। একেবারে একদম করে না। না, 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 আমি নাই। না। ধুর দে বেটা, এমন এক কাম করলে, বুঝছো নি? বাক্কা কয়দিনে মানুষটারে তুকাইয়া বার করছি, আর অউ তুই দিলে বেড়া লাগাইয়া। ধুর, তুমরা আর কুনু জাগা পাও না নি কুনুখানো? আমারে অউ বাড়ির সবুরে কইছে, তানরে টেমাদা কইলে তাইন অলা খুশ অইন, তার লাগি আমি কই দিছি রে বা, আমি বুঝছি না তো ইখান, আও তানরে অখান গিয়া খুশ করি আইতে লাগবো গিয়া। না, না, তুমি গুছা উঠাইছো, যা, তুই যা, আমি দেখি কুনু লাইন করতে পারি, যা, যা, হবা যা। হ্যাঁ? দেখতাম না, মারিতে হয়। চিনছে না, আমার ছাতি দিয়া বাড়ি ঠিক করিলাম না একেবারে। না, বাড়ি খেললাম না একেবারে। কিতা অইছে রে বা দাদা? হ্যাঁ? কিতা অইছে? অউ যেন রফিকর ফুয়া আছে। আচ্ছা। আমারে টেমা গরম করে, বাড়ি ঠিক করিলাম না একেবারে, বুঝছো নি? টেমা গরম করিলিছে নি তুমারে? তুমি আমারে টেমা গরম করায় নি, হ্যাঁ? জোর করে নাকি এটা? জোর করে না, উবার বউ, মাতি যাও, তুমি মাতো না। কিতা মাতিলাম তার লগে, কিতা মাতিয়া আমিও কিতা বেড়া খাই দিলাম, হ্যাঁ। তো শরম পাইলিছি মনো হয়। ধুরো, কামটা অই গেছিল, মানুষটারে কিতা বেড়া লাগাইলো, আইয়া কিতা কিতি মাতিয়া। কিতা অইছে, কিতা মাতে? কিতা চিন্তা করিয়া খালি, কিতা চিন্তা অইছে, কিতা অইছে? অউ যেন আব্দুল হক দা। আচ্ছা। তানে ধরছিলাম আমার ভাই এগুর বিয়ার মাত এখান মাতিবার লাগিয়া, কইনা এগু তুকাইয়া দিবার লাগিয়া। আচ্ছা। আর অউ যেন রফিক ভাইর ফুয়া অগে, হ্যাঁ। দিছে টেমা গরম কইয়া, আর ইলা গুছা করছইন। আর কইও না রে ও ভাই। তার বেটারে ওবায়দি আইছে দেখছি, আর ওবায়দি কে কিতা মনো করে দিছে বেটারে আগুন তুলিয়া। তুমি যেখান কইলা টেমা গরম লাগি, তার আমিও অখান কইলাইছলাম বেটারে, বুঝছো নি? যে গরম অইছে বেটা ওবায়দি যার এখন চিল্লাই চিল্লাইয়া উবা নি, উবা করানি যার না বেটারে। ক্ষমতা নাই বেটারে উবা করাইতা। যার ওবা পাগল লাগান। আর তো ওবায়দি বেটা যার চিল্লাই, তুমি যাও ওবায়দি পাইবা। আমি তো জানি না রে ভাই, খুব শরম পাইছি আমি বেটার গেছে। আচ্ছা। কিতা রে? ইনো কিতা করস? না, বাতা ইয়া, ইয়া। এদিন দিলে কাম বাড়াইয়া, বুঝছত নি? অউ যুদি উল্টা পাল্টা মাতি দে না, আমার কামখান অই যায়। এমন দৌড়ো ফালাইলে, বুঝছত নি, এদিন অউ কামখান করিয়া। এখন বাড়িত, বেটার বাড়িত যাইয়ার, বাড়িত গিয়া পাইয়ার কিনা জানি না। এ চলো ভাই, আমি বুঝছি না, তাইন টেমাদা কইলে চলি যায় না। আও চলো, আমিও যাইমু তান বাড়িত। দম লাগ, তোরে এখন যে নিতাম বেটার বাড়িত, গেলে বেটায় তোরে দেখি আরবার উস্তি যাইবো। তুই কাম নাই রে ভাই। চলো, আমারে লগে নেও, আমি মাফ চাইমু বেটার গেছে, আইও। না, না। না, তুমি কাম নাই। আও, আও, আমারে লগে নেও রে ভাই, আমি মাফ চাইমু তো, যেলা অয় অখান শেষ করি আইমু। আও ভাই, আও, আমার লগে আও, আমার লগে আও। আচ্ছা, চল, তে দেখি। যেলা অয় অলা সমাধান করি আইমু। মনোজ ভাই, কই যাইতে? নাও তো ভাই, যাও। আব্দুল হক দারে দেখলে নি? আমরা তান বাড়িত ঘুরি আইলাম, পাইলাম না। অউ তানরে দোকানো থই আইছি। কিতা বেটা বাদু যাই, নু ভাই, কিতা করস? মোবাইল টিপাইয়া। আজান অইয়া আরছে রে বেটা, মসজিদো আয়। নমাজ আপনে যাউক্কা, আমি আইয়ার। আয়, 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 জলদি আয়। নমাজো আয়। দাদা, ও, কিতা অইছে? হুনি যাও। ও, তুই কিতা? কিতা, কিতা হুনতাম, ওই? তুই কিতা? কিতা ইনা দাদা, দাদা কইছে ইয়া? দাদা, দাদা, হুনি যাও, হুনি যাও, হুনি যাও, ভাই, ভাই, হুনি যাও। কিতা হুনলাম তুমি? হুনি যাও, হুনি যাও, দাদা, তুমি গুলি আইলা মাইনু? হুনি যাও, হ্যাঁ? কইয়ার, কইয়ার, হুনি যাও, ভাই। হ্যাঁ? থুড়া ভাই, হুনি যাও। আমারে অনো কিতা কইছো তুমি? ও ভাই, থুড়া ভাই, হুনি যাও। টেমা কই দিছে? হুনি যাও, হুনি যাও, হ্যাঁ? হুনি যাও। ইগিয়ে বুঝছে না, হুরু মানুষ, হে নানি, জানে না, আরো কিগিয়ে তারে হিকাইয়া দিছে। ও তার তুমি ঢং করিয়া বলে লাগি? না, না, ঢং করিয়ার না, হুনো রে। ইগিয়ে বুঝছে না আসলে। এ মাফ চাইতো করি আইছে আপনার গেছে। কিতা অইছে? কিতা? ও মাফ চাইতো করি আইছে। আর কিতা অইছে? ও থুড়া কাম আছে আপনার লগে। ও। আয় নো ভাই। তুমার হিগু আনবায় না, না, অনো কইলাও। হিগু আনতাম না। অনো কইলাও। ভাই ওগুর থুড়া মাতে হেদিন মাতিছিলাম যে, অউ মাত অখানর লাগি আরবার আইছলাম আপনার গেছে। কইনা বেটি লাগে নি? কইনা বেটি এগু লাগে। আমি তো ভাই যাইমু, যাও। আর তুমার হিগু রাখবায় না? না, হিগে মাফ চাইতো করি আইছে আমার লগে। এরে, পয়সা করি একটু বুঝরে তো। অইবো, পয়সা দিমু। ইতা কুনু চিন্তা করবা না পয়সার লাগি। তে যাও, আমি বাই যাইমু তুমার, যাও। জি। এখন আনছি যাই, বাজারো নি? বাজারো যাই। তে যাও। জি, জি। আর হিগুরে দেখলে আর ছাতি ভাই ঠিক কইলিমু করে। না, দাদা, আমার টেমা কইলো কেনে? মাফ চাইতো করি আইছে আসলে, মাফ চাইতো, বুঝছো নি? হাছা নি? অয়। আপনার কাছে মাফ চাওয়াত আইছে, জানে না, হাছা নি? অয়। তে রে, তুই তোমার ভাই তারে কই আইতো। আচ্ছা, ঠিক আছে। মাফ দিলাম, হ্যাঁ? আচ্ছা। আর কই এটা মা কইতো না আর কোনো। এটা কইতো না, এটা কইতো না। যাও। কান্তি আস, খালি বাউটাও ঘুরা দেশ বেটা। কাম কাজ নাই নি বাড়িত? আছে, কাম করিয়াও বার অইছি। মাঝে মাঝে নমাজ নমাজ পড়িও, বুঝছো? মসজিদে যাই, মসজিদর বাদি যাইও কিছু, বুঝছো নি? আসসালামু আলাইকুম, চাচা, কানো যাইতা? ও, তুরা কানো যাইতাম, ও যেন হিলালর বাড়ি যাইতাম তুরা। জি। তোমার দেখলাম জানি, ও ভাতিজি গো, গু বিয়া করতে দিরায় নি কোনো বাড়ি? জি, দিমু, বালা দামান একটা পাইলে তো নিলাম নে। আচ্ছা, আমি তো বালা দামান কইমু তোমার, আমি যাই রাখবা দি, হ্যাঁ? জি, আচ্ছা, অইবো, অইবো। আই গে, হ্যাঁ? কইবা আপনি, হ্যাঁ, হ্যাঁ। পয়লাটা করো নি? ও, আইছইন নি? ওই। আসসালামু আলাইকুম, আইন। ঘরো দিয়া। না, ঘরো না। ঘরো দিয়ান, ঘরো দিয়ান। ঘরো আনতাই। ও ভাই, ঘরো দিয়ান। না, বাড়ি দিও। ও ভাই, অনো বইমু। আও। ও, অনো চেয়ার আনো। তুই চেয়ার অনো দিও, বাড়ি দিও। ও, চেয়ার আন ধরে। দো। অনো বইমু দিও, অত। ও, তুমি আর আনো, ভাই। বও, অনো বও। কইনা এগু পাইছি। কইনা এগু আমি পাইছি, ভালা আছে। ও, আউ যে আমরা গাঁওর যে আব্দুল মানিক, তার বাড়িত গেছি। এখন মাত অইলো গিয়া, ও, তোমার ভাইয়ে কিতা করে? আছে আমরার মাঝে, টেকা পয়সার কুনু অভাব নাই, বুঝছো নি? সব কিছু আছে। ও, তোমার ভাই ওরে একবার আনো, দেখি। না দেখলে অইবো। না রে বা, আছে। আনিলাও, আনিলাও, যাও। ডাকো, তারে ডাক দেও। ডাক দেও, স্যার। আনো রে, ও বাতুরা। কিতা দাদা? ইগু কিওর দামান দেবো? বও, বও, ও না, ও ভাই। না রে, ওই লেংড়া। বও ভাই, ও ভাই, আও, বও ভাই। ইটা কইনা আমি আনো ইটা। দাবি করে দাবি। না রে বা, আমি না। তোরা বও রে বা, তোরা বও। ইটা কইনা না। মা তো না, তোরা বও রে বা, তোরা বও। তুমি রে বও আমারে। তোমারে যেগুন লাগে, আমি তোরা বাড়াইয়া দিলাইমু, বুঝছো নি? আমার লাইন করি দেও ভাই ভিতরে, বুঝছো নি? ইটা কইনা কেন? আমি দিমু তো, তোমার যেটা লাগে আমি দিমু। যেগুন লাগে আমি দিমু, দেও। তোরা বাড়াইয়া দিমু। টেকা 20,000 দিবায়। অইবো, যেটা কইবা আমি মানমু। আমার মাত হুনো, আমি যে দামান পার্টি লইয়া আইমু না নি, অনেক কিছু লইলে হে করি যায় না, ইটা বিয়া অইতো নায়। গতিকে না নি, তুমি চেয়ার এখান তুইবায় না নি, আর আমি কোনো দামান আনি দেখাইলাও, ওই সময় তো উরো কইনা বই দিও। ই পার্টি কইবা আনি দামান উরো কি? বলে আমরা রে বা যতরই বিয়া অইছে, আমরা উরো কই দামান দেখাইছি, আমরা আটাই না। আরো বিয়া দিলাম, বিয়ার বাদে দেয় না, দেখো লেংড়া কিতা করে, বিয়া অই গেলে লেংড়া আর চেংড়া আছে নি। আর অনো বই মাত, আর অনো বইয়া হদিন মাত ফিক্সড করিলিমু। কারেন্টর বিয়া। অনো দামান কবুল করি, অনো কইনা কবুল করি লইয়া আইমু। আর বিয়ার বাদে কে কার, হ্যাঁ? ও, তার লাগি আপনার টেকা 20,000 দেও। আর কিছু অ্যাডভান্স দেও পয়সা। আর মাটি আগে শুনে জানি। অইবো, অইবো, অইবো। দেও। আর বাকিগুন? ওই যাও, কাম অইলে সব পাইবা, তোমারে খুশ করি দিমু। এখন আমার 10 দিছো? ওই। খুশ করি দিমু। তে আমি যেটা কইলাম 8 টাকা জানি। কুনু অসুবিধা অইতো না, আমি খুশ করি দিমু। কাইল লইয়া আইমু। অইবো। খুব কেয়ারফুল থাকিও। অইবো। আসসালামু আলাইকুম চাচা, কানো যাইতা? ওয়ালাইকুম সালাম। আজান অই গেছে, যাইতাম তোরা মসজিদো নমাজ পড়িয়া আই। চলো, তুমিও নমাজ পড়িয়া আইবায়। আমার কাম আছে, কাম শেষ করি আমি আইয়ার, আপনে যাইন। আইও রে বেটা, নমাজ পড়িয়া আইবে, আইও। আচ্ছা, যাও, আইয়ার। আইও, দেরি করিও না, আইও। কানো রে, ও আব্দুল মানিক, বারো। আইয়ার, আইয়ার। আর ও তোরা লগে আছে। আইম ভাই, আও। আইছো নি? অয়, অয়। ও, তুমি কিতা রে? দাদা, আর ইতা করতো না, মাফ চাওয়া যাইছে, হ্যাঁ? আপনার কাছে মাফ চাওয়া যাইছে, মাফ আচ্ছা, করতে না তো। আর ইতা কোনোদিন করতাম না। আও, চলো, আইও। গরম দিল, লালদা। বারো যাইন। ও, আইছো নি? আসসালামু আলাইকুম। আও, আও, ঘরো। ঘরো যাও। ও, আইছি না, না, লইয়া। ঘরো যাও। ও, হুনো। ও, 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 নো। ও যদি মাতে কথা বই। তেরো না, সব মাতে যাইতাম গিয়া। দামান দামান দেখিয়া, হ্যাঁ? আচ্ছা, ঘরো দিয়াও আগে। জি, আই, আই। তোমার কাছে যাই। বেড়া খাইলিছি নয়, আমি তো কইছি কোনো রকম দিলাই না। ও যে বেড়া লাগছে। কোনো রকম যাই। বেড়া খাইলিছি আইয়া। পারলাম না বিয়া লাগাইতাম। দেখরায় নি, তাইন কানো নি হারাইছলা। কিতা করলা, পাইলাই তানর লাগাল। চলো, চলো। ওই, শান্তি আর। নমাজ নমাজ পড়লে হালাল হারামতা চিন পাইবা। কিতা বেটা বা তুই যা, কিতা তারার লগে মাতস? তোর নিজর আমল বালা নাই, তুন তারারে দুনিয়ার হালি কিতা মাতরে, নমাজও তোরে একটা দিন নেওয়া যায় না। কতদিন পাইলাম তোরে ফটো আজানর সময় উবাত, নমাজও যাস না। কতদিন কইলাম তোরে নমাজ, আর তুন তারার লগে কিতা মাতস? তোর নিজরও আমল বালা নাই। আর তুন তারারে লাগি গেছত আমল ঠিক করাত। তোর পয়লা ইমান ঠিক কর, বাদে তারার ইমান অখান জাগাত আন। চাচা, হুনো, নমাজ না পড়লে ইমান ঠিক আছে। তুন ইমান ঠিক করতে তুন আগে নমাজ পড়। তোর আগে ইমান ওখান আগে শক্ত কর। ইতা কিতা মাতিলে তুই? কিতা দাদা, কিতা মাতে? কিতা মাতি তো, হে একদিন নমাজো যায় না, এক ওয়াক্ত নমাজো যায় না, আর হে কয় তার বুলে ইমান বালা। কিতা রে বু? আমি আর বুঝি না, ও জিগারে কজন, এরা কিতা লাগি? এও তো তারারে ওতাই বুঝিও মাতের, হেও তারে মুসলাও দের, ওতাই বুলে হারাম হালাল বুলে বাঁচিয়া চলতা। আরে হুনছাইন, আমি তো বাক্কা কয়দিন দেখছি, ও দাদাই দেখছি ডাকিছি না, নমাজো আয়। তোরে এটাই নমাজ দেখছি না। আর তা মুসলা ধরে নি। হুন, যতও না নি, আমি ইমানদার, ইমানদার কই। নমাজ না অইলে ইমান ঠিক অইতো না। নমাজ অইলো গিয়া ইমানর এক অংশ। বুঝছো নি কথা? আর তুমার আমার আর কে? আমরা আর কিতা, কিতা আল্লাহ আল্লাহ করি। এটা বউত বড় বড় বেটাইন্তরে শয়তানে পাপ ইসলে দিছে। আর তুমি নমাজো যাও না, আর খালি কইতা ইমান ঠিক আছে না নি? অয়। তা করি না, হুনো, নমাজো যাইও। আল্লায় জুয়ানর নমাজরে কবুল করে জলদি। তুমি যুদি এখন নানি আল্লায় একবার আল্লায় ডাকো, আল্লায় তুমার 10 বার দোয়া লইবা। আর যুদি বুড়া অইযিবায়, আমরার লাখান, ই সময় একবার ডাকে, ডাকার বাদেও, দুই তিনবার ডাকার বাদে একবার দোয়া লইবা কিনা, তখন বিশ্বাস নাই। আর যুদি এখন তে আল্লাহ আল্লাহ করিয়া যাও, তে একেবারে তুমি একেবারে বুড়া অইযাও। আল্লায় একবার ডাকিবা, তুমি একবার আল্লায় ডাকিবা, আল্লায় তুমার 10 বার ডাকিবা। বুঝছো নি? আল্লায় নানি জুয়ানর এবাদতি বেশি পছন্দ করে। আর এখন করতাম না, বুড়া অইলে করমু। ইতা বুড়া অইলে মানষে এমনে আল্লাহ আল্লাহ ডাকইন। যে সময় তুমার দলিল নানি, ও বা চিনকারি মারলো, ও আল্লাহ কইলা, ও বা চিনকারি মারলো, ও আল্লাহ কইলা, জুয়ান বেলা তো চিনকারি মারে না, আল্লাহ আল্লাহ কওয়া নাই, আল্লাহ পারলে। আর বাদে যেতা আল্লাহ আল্লাহ করইন, তা চিনকারি ছোট করইন। বুঝছো নি? হেতু আল্লায় ডরাইয়া করইন না। জুয়ান বেলা যদি তুমি আল্লাহ আল্লাহ করো, এবাদতি করো, নমাজ পড়ো, রোজা রাখো, তে এগু আল্লায় ডরাইয়া করলায়। গতিকে আল্লারে যদি জুয়ান কেউ যদি আল্লারে একবার ডাক দে আল্লাহ কই, আল্লায় 10 বার দোয়া লইন। আর বুড়া অইয়া আল্লারে যদি খেঁচিয়া ডাকো না নি, জুয়ান বেলা এবাদতি নাই, নমাজ নাই, রোজা নাই, বুড়া অইছে খালি আল্লাহ, আল্লাহ, চিনকারি দের, আমার কোমরো আমার পেট নের গিয়ে নে কইলায়, কইলায়, ইতা আল্লায় হুনে না, ইতা আল্লায় 50 বার ডাকার বাদে একবার হুনলে হুনবো, বুঝছো নি? গতিকে আল্লাহ আল্লাহ করো, এবাদতি জুয়ান থাকি, জুয়ানর এবাদতি আল্লায় বেশি কবুল করে, জুয়ান থাকি করিয়া যাও এবাদতি, যে বুড়া অইয়া করতে, ইতা কুন দেশর মাত, বুঝছো নি? আর আইজতে নমাজ নমাজ পড়িও, পড়বায় নমাজ নমাজ, আর পাঁচ ওয়াক্ত নমাজ নমাজ পড়িও, বুঝছো নি? আর ইলা নিজে আমল না থাকলে পররে বুঝাইও না, বুঝছো নি? গতিকে আগে আমল করো, আর বাদে মানুষরে বুঝাও। আমল না থাকলে কুনুদিন কাম অইতো না, খালি মানষে চিল্লাইবে, কেউ ইতা বুঝাইতো না। নমাজ নমাজ পড়িবায় তো? জি, পড়মু। চলো দাদা, আও যাই গিয়া।